ఎక్కిళ్ళు మొదలైతే ఆగే వరకు ఇబ్బంది. కానీ అవి అసలు ఎందుకొస్తాయో తెలుసా? మన ఛాతీ కింద డయాఫ్రామ్ అనే ఒక కండరం ఉంటుంది. మనం శ్వాస తీసుకునేటప్పుడు అది పైకి కిందికి కదులుతూ ఊపిరి పీల్చడంలో సహాయం చేస్తుంది. కొన్నిసార్లు చాలా వేగంగా తినడం, ఎక్కువగా తాగడం లేదా కార్బొనేటెడ్ డ్రింక్స్ తాగడం వల్ల ఈ కండరం అకస్మాత్తుగా కుంచించుకుంటుంది. అప్పుడు మన గొంతులో ఉన్న స్వరతంత్రాలు వెంటనే మూసుకుపోతాయి. దీంతో హిక్ అనే శబ్దం వస్తుంది. అదే మనం ఎక్కిళ్ళు అని పిలిచేది. సాధారణంగా ఎక్కిళ్ళు కొద్ది నిమిషాల్లో వాటంతటవే ఆగిపోతాయి. ఇలాంటి ఆసక్తికరమైన ఫ్యాక్ట్స్ కోసం ఫాలో చేయండి.